이 잠자기 직전에 따뜻한 물을 많이 마시면 기침 완화에 좋다. 하나, 둘, 셋. X입니다. 정말요? 아니, 저 매일 밤 따뜻한 물 마시고 잤는데 이게 안 좋은가요? 따뜻한 물을 조금씩 마셔서 목을 촉촉하게 하는 거는 도움이 되는데요. 문제는 자기 전에 물을 많이 마시는 거는 오히려 위산 역류를 자극해서 기침을 더 유발할 수 있습니다. 그래서 밤에 자기 전에 그런 물을 마시는 행동은 별로 하지 않는 것이 좋습니다.